때는 2018년 러시아 월드컵 최종 예선전이 상암에서 열렸음. 경기 중에 발이 푹푹 빠지고 미끄러지며 잔디 때문에 패스가 끊기는 등 난리였음. 이때 논두렁 축구라고 비난이 많이 나왔고 손흥민도 이런 말을 해도 되는지 모르겠지만 매번 이런 상황에서 경기 잘하라고 하는데 화가 난다라고 비난했음. 잔디가 왜 저러냐 했더니 그게 서양형 잔디로 심었기 때문임. 서양형 잔디는 봄이나 가을에 잘 자라고 겨울이 되면 얼어 죽음. 우리나라 기후에 적응을 못해서 여름에 이렇게 푹푹 파이는 현상이 나타난 것임. 러시아 월드컵에 가보니 하이브리드 잔디가 깔려 있었음. 알고 보니 유럽, 미국, 일본 등에서는 이미 다들 사용하고 있었음. 그래서 하이브리드 잔디가 뭐냐 하면 천연 잔디 95%와 인조 잔디 5% 비율로 심는 방식이, 인조 잔디와 천연 잔디의 뿌리가 엮여서 결속력이 높아지고 단단해져서 외부 충격을 견딜 수 있게 됨. 즉 잔디가 파이지 않고 선수들 부상 위험도 줄어드는 것임. 단점은 유지 비용이 비싸다는 점임. 서울 월드컵 경기장에 최초로 하이브리드 잔디를 설치했고 우리나라 기후에 맞는 잔디와 비율을 찾느라 시간이 오래 걸렸음. 그렇게 비싸고 신경 많이 쓴 국내 유일의 하이브리드 잔디를 가진 축구 경기장이 탄생함. 하지만 잼버리 행사로 인해 초토화됨. 잔디 다시 심으면 되지 않냐라고 할 수 있겠지만 여름에는 잔디가 자라려면 시간이 필요하고 여름이 국내 리그 시즌이라 바로 경기장을 사용해야 해서 시간이 없다는 것이 문제임.